你翻演唱會有報道有一陣咧，演唱會嘅時裝車禍，你知唔知？我覺得時裝其實係各花入各眼嘅，咁我好信任我團隊，同埋都係嗰句啦 ，Trees of Life 咧就係個過程嚟嘅。我覺得可能某一啲嘅觀眾眼中未係最準確嘅比例，或者係未係最準確嘅色調。但是我很喜歡，因為他們是我團隊、大家喜歡與否其實都比較個人化的，但是不喜歡的時候不代表他們沒有付出過心血，所以我覺得就是要一起成長的耐性，就正如剛才我說話，如果我真的當他們自己人是一個團隊，我們會包容他們做得未是完美的時候，所以跟住落嚟咧，我就希望大家見到我哋嘅進步，可以有一日咧，我哋翻到嚟香港嘅時候，大家就見到一個哇咁嘅 show 啦。